저는 오늘 에베소서 말씀을 가지고 함께 은혜 나누고자 합니다. 今日はエペソビトへの手紙を通して恵みを分かち合います。 이 에베소 말씀은 사도 바울이 로마 감옥에 있을 때 쓴 편지입니다. このエペソビトへの手紙というのはパウロが牢獄にいる時に書いた手紙です。 사도 바울은 에베소에서 2년 동안 머무르면서 교회를 개척했습니다. 実は使徒パウロはエペソというところで2年間ずっと暮らしながらこの教会を開拓していました。 에베소는 요코하마처럼 큰 항구 도시였습니다. エペソというのは横浜のように港町ですね。 상업과 무역의 중심지였습니다. そしてこの産業と貿易の中心地です。 아데미 신전이란 큰 여신 신전이 있었는데요. アテナというこの女神の大きな神殿があったんですが、 그리스 신전의 판테온 신전의 2배가 되는 규모였습니다. ギリシャの有名なパルテノン神殿の2倍になる規模の神殿があったそうです。 그곳에서 そこで 여사제들이 이렇게 몸을 파는 일들을 하는 향락과 어떠한 부패화가 만연한 도시였습니다. しかしですね、一方でですね、そのような豊かさの一方で売春があったり、またそのような何か性的なことで礼拝するようなそういういろんなこともはびこっているところでした。 근데 사도 바울이 에베소에서 사역을 할 때 놀라운 성령의 역사가 나타났습니다. ところがこの使徒パウロがエペソで働きをするときに本当に驚くべきことが起こりました。 많은 마술을 하는 사람들이 책을 불태우기까지 했습니다. このいろんな魔術をしている人たちがその魔術師をですね焼いたり捨てたりしたんですね。 그들이 회심한 것입니다. だから彼らが改心してしまったということなんです。 성령의 뜨거운 역사가 일어날수록 사탄의 공격도 심해집니다. ところがですね、このように聖霊様が豊かに働かれると攻撃も強いです。 아담의 신상을 만들어 파는 데메드리오라는 사람이 사람을 선동하여서 폭동을 일으켰습니다. その神殿に仕えているデメテリオという人がですね、暴動を起こしてですね、このクリスチャンたちを迫害し始めます。 그래서 사도 바울은 안타깝게도 에베소를 떠난 것입니다. そして結局泣く泣くですね、パウロはこのエペソを後にしなければならない状況になります。 근데 로마 감옥에 있을 때 에베소로부터 교회로부터 소식을 들었습니다. ところがローマでこの牢獄に入っている時にエペソのこの消息を聞くんですね。 그것은 너무나 기쁜 소식이었습니다. それはあまりにも嬉しいこの消息だったんですね。 에베소 교인들이 예수 그리스도를 믿는 믿음 가운데 굳건히 서 있다는 소식이었습니다. それはエペソの教会がみんなイエス様を信じてしっかりとやっているという消息だったんですね。 에베소 교회가 그 성도들이 서로 사랑하며 교회가 너무 풍성하게 성장하고 있다는 소식이었습니다. エペソの教会はお互い愛し合いながら豊かになっているという話を聞いたんです。 사도 바울은 감사하는 마음을 금할 수가 없었습니다. この使徒パウロは喜びのあまりそれを我慢することができないほどになりました。 그래서 에베소에게 편지를 쓰면서 하나님께 감사한다라고 오늘 본문에서 말하고 있는 것입니다. ですからこのエペソの人たちに手紙を書いて神様に感謝しますという手紙を書いたんです。 향락이 굉장히 향락 도시이고 또 우상이 섬기는 일이 만연한 그 교회에서 그 도시에서 あれだけですね、このもう乱れたところまた本当に予的なそういうような場所であるのにもかかわらず 예수 그리스도를 붙잡는 신앙을 가지고 있었던 것입니다. イエス・キリストをしっかりと信じる信仰を固く持っていたということですね。 그 당시 노예를 팔고 많은 사람들을 핍박하던 그 도시의 향락과 폭력이 난무한 도시에 교인들은 서로 사랑하며 힘든 사람들을 도와줬던 것입니다. 奴隷を買ったり売ったり、そしてお互いを非難し合ったり、そのような雰囲気のある都市の中で教会の人たちが本当に愛を実践している、そのような姿が見られたんです。 저는 이와 같은 놀라운 일들이 요코하마 온누리교회에도 일어나길 주님으로 축원합니다. 私はそのような働きがこの横浜おんぬり教会でも豊かに起こることを信じます。 참 일본은 하나님을 믿는 분들이 굉장히 작다라고 들었습니다. よく聞く話ですけれども、日本にはイエス様を信じる人がものすごく少ないと。 제가 2월 달에 여기 순교지를 방문했는데 참으로 신앙을 지키는 사람이 끔찍한 일들을 당했던 것을
보았습니다. この2月に私はあるこの殉教地を訪れることがあったんですけど、その経験を聞くとあまりにも苦しい経験をされたんだなということを思います。 많은 박해 가운데도 그들은 예수를 믿는 신앙을 잃어버리지 않았습니다. しかし彼らは本当にそのような中にあってもイエス様を信じる信仰を捨てはしなかったんです。 이 동일한 그 믿음이 요코하마 온누리 교회 한 분 한 분에게 계시길 주님을 축원합니다. そのような信仰が横浜の皆さんの一人一人の中にも豊かに現れることを信じます。 교회 밖에서 수많은 세상은 하나님이 아닌 다른 신을 섬기고 믿고 있는 이 일본 땅에 この本当に教会の外では本当にさまざまな偶像をそして神々を信じているそのような日本の地で 여러분 한 분 한 분이 예수 그리스도만이 오직 유일한 구원자이심을 믿는 그 믿음 가운데 굳건히 서시길 바랍니다. 皆様はイエス様だけが唯一の救い主だと信じて歩むことを豊かに祝福し信じます。 하나님이 아닌 다른 모든 신들이 만연한 이 가운데 하나님만이 이 땅을 창조하시고 주관하시는 분이시고 예수 그리스도를 통하여 통일하실 것이라는 그 하나님의 비밀을 아는 여러분 되시길 바랍니다. さまざまな世のにはさまざまな偶像がありいろんなことが言われていますけれども、私たちは神様が世を創造され、そしてこのキリストだけが救い主なんだということをはっきりと信じ宣言する皆さんとなることを祝福いたします。 또한 여러분 교회가 사랑이 넘치는 교회가 되기를 주님을 축원합니다. 皆さんの教会が愛にあふれる教会となりましょ 에베소 교회는 어려운 상황 가운데 핍박받는 상황 가운데도 서로 사랑하였습니다. う。このエペソの教会でもさまざまな難しい状況があったのにもかかわらず愛することを諦めませんでした。 요한계시록 2장에 보면 에베소 교회에 또 보내는 편지 내용이 있습니다. このヨハネの黙示録を見てみると、このエペソの教会に書いてある当てた部分がありますね。 주님은 에베소 교인들이 핍박받는 가운데도 신앙을 지키고 인내와 끈기 있다는 것을 칭찬하셨습니다. 主はですね、このエペソの教会がさまざまな迫害の中にあってもですね、愛があり、そして忍耐があることを本当に褒められています。 그러나 바로 너희가 첫사랑을 잃어버렸다라고 책망하셨습니다. ところがですね、注意も一つあるんです。それは初めの愛を忘れてしまったという注意もあります。 에베소 교회 바울이 처음 소식을 들었을 때는 그 첫사랑이 너무 뜨거웠던 교회였습니다. このエペソの教会のこの知らせをパウロが最初に聞いたときは、その初めの愛というものが豊かに熱くなされていたということが分かります。 하나님을 전심으로 사랑하고 神様を全力を持って愛し、 이웃을 내 몸과 같이 사랑하는 교회가 에베소 교회였습니다. 隣人自分のように愛するのがまさにエペソの教会だったんです。 제가 어제 그 임직식을 하면서 서로 축복해주고 서로 격려해주고 기뻐하는 모습을 볼 때 주님의 사랑을 느낄 수 있었습니다. 昨日ですね、執事安守式があったんですけど、お互いに祝福の時間、愛し合っている姿が見えたとき、神様の愛を豊かに感じる時間になりました。 이시아마 목사님을 통해서 여기에 어려운 아이들에게 그 음식을 제공하려는 그러한 마음들을 그러한 계획들을 듣고 사랑의 마음을 느낄 수 있었습니다. 子ども食堂の働きを聞きながら、本当に愛のあふれているこの教会だなということを感じさせられました。 정말 이러한 사랑의 소식들이 계속해서 퍼지는 요코하마 온누리 교회가 되길 바랍니다. そのような愛の知らせが豊かにあふれてくる横浜おんぬり教会であることを願います。 요한복음 17장에 보면 우리가 서로 사랑할 때 비로소 하나님께서 우리를 사랑하셨는 것을 세상 사람들이 알게 된다고 하셨습니다. このヨハネの福音書の11章を見てみると、私たちのうちに愛があるなら世の人たちは私たちその愛を見て神様の愛を知ることができるというふうに記されています。 요코하마 온누리 교회 성도 한 분 한 분이 서로 사랑함으로 말미암아 이 주변에 믿지 않은 모든 사람들에게 하나님이 사랑이심을 나타내게 되시길 주님을 축원합니다. この横浜おんぬり教会の一人一人がお互いに愛することを通して、この周りにいる人たちが愛があるんだということに気づく私たち一人一人でありましょう。 요코하마 온누리 교회가 예수 중심의 믿음과 사랑으로 소문나는 교회가 되기를 바랍니다. この横浜おんぬり教会がイエス様を信じる信仰と愛の噂が広がる、そのような教会となることを祝福いたします。 한국에서 그 소식을 들을 때 얼마나 기쁜지 모르겠습니다. そのお知らせを韓国で聞けたらどれぐらい嬉しいことでしょうか。 이렇게 사도 바울이 감사를 올리고 나서 또 기도를 올려드리는 내용이 오늘
17절부터 시작됩니다. そしてこのように使徒パウロがこの感謝をしながら、そしてお祈りをしている内容がこの17節以降に現れてきます。 믿음과 사랑이 있었던 교회이지만 사도 바울은 에베소 교회가 더 성장하기를 바랬던 것입니다. もうすでに信仰と愛があふれていますけれども、使徒パウロはそこでとどまることなく、さらに成長することを願っているんですね。 아이가 성장하길 바라는 어머니의 마음이었던 것입니다. 子供が成長するように願っているお母さんの思いですね。 그래서 나는 에베소 교회에 이렇게 기도한다라고 기도 제목을 말하고 있는 것입니다. そして、このエペソの教会にこのように祈ったらよいよというふうに祈る、その模範的な祈りが書かれてあるわけです。 저는 요코하마 온누리교회가 이 기도 제목으로 함께 기도해야 된다고 생각합니다. 私はこの祈りを横浜お祈り教会も一つの思いになって祈らなければならないと思います。 지난 21년 동안 어려운 코로나 가운데도 요코하마 온누리교회는 안정되게 성장해 왔습니다. コロナの中で大変でしたけど、横浜の皆さんは安定的に成長してこられました。 어제 임직자들이 세워졌습니다. そしてついにこの執事たちを立てることができました。 이제 요코하마 온누리교회는 더 성장하는 곳으로 나아가야 될 것입니다. ですからこの横浜お祈り教会はさらに成長するようにしなければいけません。 여기 계신 모든 분들이 한 마음으로 기도하고 나아가야 될 것입니다. ここにいるすべての人が一つとなって主の前に祈り心を持って前に進んでいかなければいけません。 그래서 소망하기는 오늘 이 기도 제목으로 여러분 매일 삶 가운데 기도하시기를 주님으로 축원합니다. ですからこの17節のこの祈りの課題が皆さんの中に毎日毎日祈りとして現れてくることを主の皆によって祝福いたします。 첫 번째 사도 바울은 요코마 성도들이 에베소 성도들이 지혜와 계시의 영인 성령님을 통해 하나님을 더욱 알게 되기를 기도했습니다. まずペテロが言ったのは、神様に栄光を捧げつつ神を知るための知恵と啓示の御霊が与えられることを祈っています。 우리 17절을 같이 한번 읽어보겠습니다. 17節ご一緒に読んでみましょうか。3、はい。どうか私たちの主イエス・キリストの神、栄光の父が神を知るための知恵と啓示の御霊をあなた方に与えてくださいますように。アメン。 그들은 이미 하나님을 알고 있었습니다. 彼らはもうすでにイエス様、神様を知っている人たちです。 사도 바울은 그러나 더 하나님을 알게 되기를 소망했습니다. しかし使徒パウロはもっと知るようにということを願いました。 하나님을 아는 것은 힘이요 능력이요 생명이기 때문입니다. 神様を知るということはこの力でまた能力であり命だからですね。 요한복음 17장 3절에 이렇게 말씀하셨습니다. ヨハネの福音書の17章の3節を開けてみるとこのように書いてあります。 영생은 오직 한 분이신 참 하나님 아버지께서 보내신 예수 그리스도를 아는 것입니다. 永遠の命とは唯一の誠の神であるあなたとあなたが使わされたイエス・キリストを知ることですと書いてあります。 하나님을 아는 것과 예수님을 아는 것은 단순한 지식이 아니라 영원한 생명이라고 하였습니다. 主を知るということはただの知識ではなく永遠の命に至ることなんだということです。 하나님을 알지 못하고 예수님을 알지 못하는 것은 단순히 지식이 부족한 것이 아니라 사망 권세에 놓이게 되는 것입니다. イエス様を知らないということはただの知識がないということではなく、その死の権勢の中に捕まってしまっているということなんです。 하나님을 더 많이 알고 예수님을 더 많이 알수록 우리는 영원한 생명을 더 풍성히 누릴 수 있는 것입니다. イエス様を知り神様を知っていけばいくほど私たちは永遠の命の豊かさに預かっていくことができるということです。 또한 우리 하나님을 알 때 우리 자신이 누구인지 더 분명히 알게 됩니다. そしてもう一つ面白いことは神様を知れば自分自身を知ることにもつながります。 존 칼빙은 하나님과 나를 아는 것이 연결되어 있다라고 말했습니다. カルビンという神学者は、この神様と私というのはつながっているんだというふうに言っています。 변하지 않는 하나님의 기준으로 내 자신을 하나님의 시각으로 나 자신을 볼 때 내가 누구인지 알 수 있는 것입니다. 全く動かないはっきりとした基準を持った神様の視点で自分を見ると自分を正確に測ることができるということです。
하나님을 깊게 알면 내가 누구인지도 알게 되는 것입니다. 神様を深く知ることができると私自身のことが分かってくるということです。 하나님 안에서 영원히 변치 않는 정체성을 가지게 되는 것입니다. 神様が持っておられる永遠に変わらないそのようなもの品性を私たちが受けていくということです。 그래서 이 세상에 우리는 담대히 살 수 있는 で 것입니다. すからこの世がいくらどのような方であっても大胆に歩み続けていけるということです。 하나님을 알면 알수록 우리는 사망 권세에서 싸움에서 승리할 수 있습니다. ですから私たちはその主の中にあって死と戦い勝つことができます。 생명의 능력을 경험하게 된 것입니다. 命の力を感じることができるんです。 하나님을 모를 때 우리는 불안하고 우리는 神様の知らない時には私たちはいつも不安の中にいるしかありません。 하나님을 모를 때 우리는 인생에서 방황할 수밖에 없는 것입니다. そして人生の中にいつも混乱が生じてしまいます。 그래서 성경은 끊임없이 하나님을 알기를 더 알게 되기를 권면하고 있는 것입니다. ですから聖書はいつももっともっと主を知りなさいと続けて言い続けているわけです。 호세아 선지자는 이렇게 권면합니다. 그래서 우리가 여호와를 알자. 여호와 알기 위해 전심전력하자. ホセア書の6章の3節なんですがこのように書いてあります。私は知ろう主を知ることに、を切に追い求めようと書いてあります。 베드로후서에서 베드로 사도는 이렇게 말합니다. 도리어 우리 주시며 구주신 예수 그리스도의 은혜와 그를 아는 지식 안에서 성장해 가십시오. ペテロの第2ペテロの手紙の3章の18節を見てみると私たちの主である救い主であるイエス・キリストの恵みと知識において成長しなさいというふうに書いてあります。 여러분 하나님을 알아가는 것이 더 깊어지고 계십니까? 皆様どんどんもっとイエス様を知ることがさらに深くなっていくことができますように祈っています。 만약 하나님을 아는 지식이 멈춰 있다면 사탄의 계력에 빠진 것입니다. もし私たちがそのような成長をとどめてしまうならばむしろ私たちはサタンの罠の中に入っていっていると言っていいものです。 사탄은 우리가 하나님을 아는 것을 너무나 싫어합니다. サタンは私たちが神様のことを知るっていうことをとっても嫌がります。 계속해서 하나님을 오해하게 만듭니다. ですから神様のことをいつも誤解させようとします。 하나님을 떠나게 만듭니다. 神様から去ろうとします。 그 사탄의 계략인 것입니다. それはサタンの計略であり罠です。 여기 계신 우리 한 분 한 분이 어제보다 오늘, 오늘보다 내일 하나님을 더 많이 알게 되시기를 주님을 축원합니다. ですからここにいらっしゃるすべての人が今日よりも明日よりもさらに明後日、もっともっと神様のことを知っていく一人一人となることを信じます。 아멘. 한 가지 질문하겠습니다. 一言ちょっと質問させていただきたいんですが 그럼 우리는 어떻게 하나님을 알 수 있을까요? そしたらどのようにして私たちは神様のことを知ることができるでしょうか。 아이들에게 물어보면 어떻게 대답을 할까요? 子供たちが聞いてきたらどうやって答えますか。 말씀과 기도. 御言葉と祈り、 너무나 평범한 대답이죠. これは本当に素晴らしい答えですよね。 그러나 이것이 진리입니다. でも本当に当たり前の答えかもしれないけど真理です。 하나님은 말씀을 통해 자신이 누구인지를 계시하셨습니다. この神様御言葉の中で自分が誰だということをはっきりと示されています。 우리를 위해 어떤 일을 하셨는지 말씀을 통해 가르쳐 주셨습니다. 私たちのために何をされているのかということを御言葉を通してはっきりと語られています。 앞으로 어떤 일을 행하실지 말씀을 통해 가르쳐 주셨습니다. この先もどのようにされるのかということを御言葉を通してはっきりと語られています。 그래서 우리를 말씀을 통해 하나님을 더 알게 되는 것입니다. ですからこの御言葉を通して私たちは神様のことを知っていくんです。 우리 시편 19편 7절 8절을 한번 읽어보겠습니다. この詩編の19章の19編の7절 8절 7節8節を読みたいと思います。このように書かれてあります。主の教えは完全で魂を生き返らせ、主の証は確かで浅はかなものを賢くする。主の戒めはまっすぐで人の心を喜ばせ、主の仰せは清らかで人の目を明るくする。アーメン。 말씀은 어리석은 자를 지혜롭게 한다고 했습니다. 御言葉というものは本当にまだ未熟なものを本当に成長させるそのようなものです。 말씀은 우리 마음을 기쁘게 하고 우리 눈을 밝게 뜨게 해준다고 했습니다. 御言葉は私たちの心を明るくし、そしてこう一人一人を本当に目をはっきりと見させるようなそのようなことをなされます。
여기 계신 분들이 말씀으로 지혜롭게 되시길 바랍니다. ですからこの御言葉を本当に知恵を持って聞いていってください。 말씀으로 마음의 기쁨이 가득 차길 바랍니다. この御言葉を通して私たちの心に喜びがあふれるようになる。 여러분 눈이 떠지길 바랍니다. 皆さんの目が開かれるように、 말씀을 가까이 하시기 바랍니다. 御言葉といつも常に近いものであってください。 특별히 말씀을 가까이 하는데 우리가 또 하나님을 알기 위하여 중요한 것이 기도입니다. そしてその中で特別に大切なことはこの御言葉と共に歩む中で重要なことが祈りです。 특별히 회개 기도입니다. その中でも重要なのが悔い改めの祈りです。 성령님은 하나님이 누구이신지 알게 하시는 분이 성령님이십니다. 神様がイエス様が誰なのかということを明確に知らせてくださるのは聖霊の働きです。 성령님은 빛이기 때문에 빛이 오실 때 우리 안에 있는 거짓이 드러나게 되어 있습니다. 聖霊様っていうのは光なので、その光が私たちを照らし、私たちが明るくなった時に私たちのこだわりや私たちのそのような硬さというものが本当に崩されていきます。 성령님이 강하게 역사하시는 곳에는 항상 회개가 있습니다. ですから聖霊が働かれる時には必ず悔い改めが起こります。 요한복음 16장 8절에 예수님은 성령님에 대해서 이렇게 가르쳐 주셨습니다. ヨハネの福音書の16章の8節にはこのようにイエスさんは教えられています。その方が来ると罪について義について裁きについて世の誤りを明らかになさいます。 문제는 이 성령님께서 죄에 대해서 깨닫게 해주셨을 때 회개하지 않으면 우리 마음이 단단해진다는 것입니다. この重要なことはこの聖霊様が私たちのうちに触れてくださってこの悔い改めに導かれた時に私たちの心は本当に豊かなもの、そして動かないものになっていきます。 마음이 완악해지면 우리는 하나님을 알 수가 없는 것입니다. そのように心が整えられると私たちはまっとうに神様のことをよく知っていくことができるようになるということです。 마음이 단단해지면 하나님을 알 수가 없는 것입니다. 逆に言うと心が不安定であると神様のことをちゃんと知ることが難しいということです。 하나님께서 성령님께서 죄를 책망하실 때 우리가 회개하면 성령님께 우리 마음을 갈아엎어 주십니다. この私たちが主の前に出て行って聖霊様に満たされるならば私たちが本当にさまざまなものを本当に変えてくださるそのような働きが起こります。 단단한 마음이 부드러운 마음으로 바뀌게 됩니다. この硬い心をですね柔らかい心に変えてくださいます。 그럴 때 우리는 하나님을 더 분명히 보게 되는 것입니다. そのようになるときに神様をはっきりと見ることができるようになってきます。 성령님께서 여러분에게 마음에 죄를 보여주실 때 회개하시게 되기를 바랍니다. 聖霊様が皆さんの心を開かれるときに皆さんが悔い改めに導かれますように。 그러면 하나님의 그 영광의 빛을 비춰주실 것입니다. そうすると神様の栄光を皆さんを通して表すことになっていきます。 또 한 가지는 또 우리 인생 가운데 고난의 때는 하나님을 아는 최적의 시간입니다. そしてまた私たちの人生の中で苦しみの時は神様をさらに知っていく恵みの時間だということを覚えてほしいんです。 C.S. 루이스는 이런 말을 하였습니다. C.S. ルイスはこのように言います。 고난은 우리를 향한 하나님의 메가폰이다. 苦しみは私たちが神様を知ることのできる拡声器メガホンのようなものだと言っています。 고난은 우리 다 당하기 싫어합니다. 皆さん苦しみが好きな人はいません。 그러나 고난을 통해 하나님을 더 알게 되면 그 고난은 우리를 강하게 합니다. ところがこの苦しみを通して神様を知ることができるのであるならば苦しみさえも恵みとなります。 또 우리를 더 정결하게 합니다. 私たちをさらに清いものとしてくださいます。 그러나 하나님을 떠나고 하나님 없이 고난을 겪게 되면 ところが神様なしにこの苦しみを経験すると 고난은 우리 인생을 망가뜨리게 뿐입니다. その苦しみは私たちの人生を終わりにするようなそのような苦しみとなります。 고난이 중요한 것이 아니라 고난을 어떻게 보냐느냐가 중요한 것입니다. この苦しみが重要ではなくてこの苦しみをどのように見るかが重要です。 시편 38편 8편에 다윗은 이렇게 말합니다. 너희는 여호와의 선하심을 맛보아 알지어다.
詩編の34編の8節なんですけれども、このように書いてあります。味わい見つめよ、主が慈しみ深い方であることをと書いてあります。 눈으로 보는 것만 아니라 찍어서 맛을 보라는 것입니다. 目でただ見ているだけではなく、手をつけて味わってみようとか。 이 시를 지을 때 다윗은 살기 위하여 아비멜렉 앞에서 미친 척할 때였습니다. このダビデはこの詩を書いた時どのような状況だったかというと、本当に自分の死の苦しみの中で本当にこのアビメレクというところにもう命からがら逃げていった、狂っているふりをして逃げていったところです。 생명의 위협을 당할 때 여호와의 선하심을 맛보알지니라는 고백을 합니다. この命の危機を感じる時に神の味を味わいなさいというふうに書いた。 다윗은 고난의 때에 예수님을 하나님을 더 분명히 보게 되고 알게 된 것입니다. このようにしてダビデは苦しみの時にむしろ明確に正確に神様がどのような方なのかということを体験することになりました。 시편 34편에서 그래서 그는 이렇게 말합니다. 여호와를 송축하라. 주를 찬양하리로다. 내 영혼이 여호와를 자랑하리라. 내가 이를 듣고 기뻐하리라. 여호와는 광대하시도다. この詩篇をさらに見てみると、主はいつも私を祝福します。私は賛美します。私は神を誇ります。私はそれを聞いて喜びます。そして神様こそが私を救う方だというような賛美が続いていきます。 왕이 자신을 죽이려고 할 때, 살기 위해서 미친 척 할 때 한 노래입니다. 人間の王が自分を殺そうとしてくるときに、その時にあふれた賛美ですね。 그 순간에 여호와의 선하심을 맛보아 알게 된 것입니다. そのようにその瞬間が私たちは神様を味わう瞬間だということです。 욥이 고난 전에는 여호와 하나님에 대해서 듣기만 하였는데 이제 보게 되었다라고 말합니다. ヨブという人は昔は主のことを聞いていただけなんですけど、その苦しみの中で神様の憐れみを実体験していくことになります。 오늘 이 자리 가운데 인생의 고난 가운데 계신 분 계실지 모르겠습니다. 今日もこの中で人生の苦しみの中にある人がきっといると思います。 고난은 하나님을 경험하는 때인 것입니다. その苦しみは神様の恵みを体験するその瞬間だということです。 여러분이 이 시간을 통해서 하나님을 더 선하신 하나님을 경험하게 되시길 주님으로 축원합니다. この苦しみの中で神様の豊かな誠実さを皆様が経験されることを信じ祝福いたします。 하나님이 누구신지 더 알게 되시기를 바랍니다. 神様が一体どういう方なのかをもっとさらに豊かに知ってください。 여러분 하나님을 더 많이 알면 알수록 이 세상에서 승리하며 살게 될 것입니다. 皆さんが神様がどのような方なのか知れば知るほどこの世界の中で豊かに勝利を持って歩んでいけることができます。 우리 모두가 서로 하나님을 더 많이 알게 되기를 중보하고 소망해야 되는 것입니다. 私たちがもっと主を知っていきましょう。 여러분 다음에 오셨을 때 하나님을 더 많이 알게 됐다라는 고백이 있게 되기를 주님으로 축원합니다. 今度会う時はもう私もっと神様のこと分かりましたって言ってお互いに祝福し合いましょう。 아멘. 두 번째로 에베소 성도들을 위하여 사도 바울은 영광스러운 미래가 어떤지를 분명히 알게 되기를 기도하였습니다. 2つ目にこのパウロはエペソにこの栄光の神がどのような方なのかということをもっと見ようというふうにこう言っているわけですね。 18절입니다. エペソビトへの手紙の18章ですね。ごめんなさい、18節、今日の本文の18節です。またあなた方の心の目がはっきりと見えるようになって、神の召しにより与えられる恵みがどのようなものか、生徒たちが受け継ぐものがどれほどの栄光に富んだものか。アメン。 우리 영적인 눈은 베일로 가려져 있습니다. 지금 私たちの霊的な目は今こう何か覆いがかかっているようなものです。 예수님을 구주로 영접할 때 우리는 영혼에 대해서 조금 눈에 뜨게 됩니다. イエス様のこの明るさが近づいてくるとき、目が少し開かれていきます。 복음이 주는 놀라운 축복은 영원한 세계가 있다는 것을 알려줍니다. この福音の中でこの私たちに知らされることは永遠なる世界があるということを私たちが見えることができるようになっています。 이 땅의 삶이 전부가 아니라는 것을 가르쳐 줍니다. この世のこの人生が全てではないということが私たちに分かってきます。
또 이 복음은 우리에게 성도들에게 영광스러운 미래가 있다는 것을 가르쳐 주십니다. そして、神様は私たちにその先にもっと素晴らしい栄光に満ちた世界があるんだということを私たちに見せ始めます。 여러분 요한계시록을 보면 하나님께서 완성하실 모습을 보여주고 있습니다. このヨハネの黙示録を見ると神様に対して私たちが本当に主を褒めたたえている姿が現れてきます。 그 영광스러운 모습을 우리가 바라볼 때 우리는 주님 오심을 기다릴 수 있는 것입니다. その栄光の姿というものを私たちが見ることができると私たちはその栄光があるからこそ主を待つことができます。 사도 바울은 성도들에게 우리 성도의 영광스러운 미래가 어떤 것인지 알게 되기를 원했습니다. 使徒パウロはこのエペソの人たちに対してその栄光の姿というものをもっと教えたい、もっと知ってほしいと思ったわけです。 로마서 8장 17절에서 18절입니다. ローマ人への手紙の8章の17節18節ですね、お読みいたします。子供であるなら相続人でもあります。私たちはキリストと栄光を共に受けるために苦難を共にしているのですから神の相続人でありキリストと共に共同相続人なのです。18節、今の苦難の時の苦難はやがて私たちに掲示される栄光に比べれば取るに足らないと私は考えます。アーメン。 아멘. 여러분 무엇을 가르쳐 줍니까? 皆さんこれ何を書いて教えていますか？ 우리가 하나님 나라 상속자가 된다는 것입니다. 私たちが神の国の相続者なんだということが書かれています。 이 땅의 어떤 영광과 비교할 수 없는 영광을 받게 된다는 것입니다. この世のすべての栄光には比べ物にならない栄光が書かれてあるわけです。 여러분 도요다의 상속자를 부러워하십니까? 皆さんいろんなこの土地の、ね、相続者、ね、羨ましいでしょうか？ 도요다와 비교할 수 없는 놀라운 하나님 나라의 상속자가 될 거라고 분명히 말씀해 주고 있습니다. それとははるかに比べ物にならないぐらいの相続を私たちは受けることになるんだということを知ってください。 우리 모두가 영광스러운 형체로 변화될 것입니다. 皆さんが栄光の神様の御業を相続していくことを信じます。 하나님과 영원토록 이 온 우주를 다스리게 될 것입니다. 神様の中ですべての永遠の命を歩んでいき、すべてのものに打ち勝っていくことを信じます。 사도 바울은 성령님을 통해서 이 영광스러운 미래를 보고 맛보아 알았습니다. 使徒パウロはこれを聖霊様の中にあってそれを見、そしてまた味わってきました。 그래서 그 영광을 향하여 이 땅의 삶에서 타협하지 않았습니다. ですからその栄光を見ているのでこの世のさまざまな問題に対してあまりダメージを受けないわけです。 사방에 우겨쌈을 당하여도 답답한 일을 당하여도 낙심하지 않았습니다. だから人々が自分のことをいろいろ攻撃してきたとしてもそれによって自分が落胆することなく主を見続けることができます。 박해를 당해도 버림받지 않고 거꾸를 당해도 망하지 않는다고 고백하였습니다. 自分が倒れようとも本当にそのような中でも倒れることないというふうにこのパウロは告白しています。 왜 그러냐면 그 볼배를 자신이 담고 있기 때문이라고 했습니다. それは神様が与えてくださる恵みというものをしっかりと抱いているからです。 그 보배가 무엇입니까? その恵みは何でしょうか？ 바로 고린도서 4장 6절에 이렇게 말합니다. コリント人への手紙の 괜찮아요. いえいえ 어둠에서 빛이라고 명하신 하나님께서 우리 마음이 예수 그리스도의 얼굴에 있는 하나님의 영광을 아는 빛을 비추셨기 때문이다. コリント人 고린도서 4장 6절. コリント人への手紙の4章の6節にはこう書いてあります。闇の中から光が輝き出よと言われた神がキリストの御顔にある神の栄光を知る知識を輝かせるために私たちの心を照らしてくださったのです。アメン。 하나님의 영광을 아는 사람은 이 땅 가운데 주눅들지 않습니다. この神様の栄光を知っている人たちはこの世において中毒に落ちることはありません。 고난 가운데도 덜 흔들리게 되는 것입니다. この苦しみを乗り越えていくことができるということ。 나의 미래가 너무나 분명하기 때문인 こ 것입니다. の私の未来というものが明らかだからです。 이 땅에서 비록 가는 길이 험할지라도 나의 도달한 곳은 영광스러운 미래이기 때문인 것입니다. 今自分の生きている人生がいくら難しくても私の行き着く先には素晴らしい未来が用意されているということがはっきりと見えるからです。 자신의 영광스러운 미래를 아는 사람은 이 땅 가운데 타협하지 않는 것입니다. 本当に素晴らしい将来が見えている人は今の苦しみにおいて打ちひしがれることはないということです。
여러분, 여러분의 10년 뒤의 모습은 어떻습니까? 皆さんの10年先の皆さんの姿はどのようなものでしょうか。 20년 뒤의 모습은 어떻습니까? 20年後は皆さんどんな姿になっているでしょうか。 이 땅을 떠난 삶의 모습은 어떻습니까? この世を去った後の姿はどのようなものでしょうか。 여러분, 하나님이 약속하신 영광을 붙들고 계십니까? 皆さんこの神様が約束されたその約束をしっかりと握っているでしょうか。 그 하나님의 약속하신 미래의 영광을 더 붙들게 되시길 바랍니다. その神様が約束されたその未来に皆さんもしっかりと預かるものであってほしいと願います。 그럼 이 땅에 받는 고난을 가볍게 여길 것입니다. するとこの世の苦しみというものが軽くなっていきます。 여기 계신 한 분 한 분이 영광스러운 미래를 더 많이 알게 되기를 날마다 기도하시길 바랍니다. 皆さんここにいる皆さんが本当にこの素晴らしい将来というものをさらにさらに知るものとなってください。 세 번째, 사도 바울은 에베소 교인들을 향하여 하나님의 크신 권능이 알기를 기도했습니다. 3つ目に、このエペソの人たちに教えることは神様の滞納の力を知ってくださいということを言っています。 19절입니다. 19節をお読みいたします。また神の滞納の力の働きによって私たち信じる者に働く神の優れた力がどれほど偉大なものであるかを知ることができますように。 우리 하나님은 능력의 하나님이십니다. 私たちの神様は力ある神です。 말씀으로 천지를 창조하신 하나님이십니다. 御言葉だけで世界を作られるお方です。 지금도 온 우주를 운행하시는 분이십니다. そして今も全世界全宇宙を治めておられる方です。 지금도 하나님이 허락하시지 않으면 참새 한 마리도 떨어지지 않는다고 말씀하셨습니다. このもし今も神様がお許しになることができなければ何も起こらないということを言われています。 죽은 자를 살리시는 분이십니다. 死んだものを生き返らせることもできるお方です。 문제는 우리가 이런 하나님의 능력에 눈이 감겨져 있다는 し 것입니다. かし問題はその神様の能力を見ることのできない私たちがそれにベルがかかっているということ。 눈에 보이는 현실, 나의 연약함들이 하나님의 영광을, 하나님의 능력을 못 보게 만든다는 것입니다. 私たちの目の前に見える弱さを通して神様の栄光を見えないようにしてしまっているということなんです。 출애굽기에 이스라엘 백성들은 홍해 앞에 다다랐습니다. 出エジプト記の時に航海の前にこのイスラエルの民は立たされることになります。 눈앞에 바다가 가로막고 있는 것입니다. 目の前には海の水が満ちているわけです。 뒤에서는 애굽 군대가 쫓아오고 있습니다. で後ろからはエジプト軍が攻め上ってきているわけです。 그러자 그들은 하나님을 원망하기 시작했습니다. そしてモーセがその時に神様に対して祈り始めます。 바로 전까지 10가지 권능을 행하신 하나님을 경험했음에도 불구하고 それまでに10個の神様の偉大な奇跡を体験していたのにもかかわらず 눈앞에 있는 바다와 뒤에 쫓아온 대적이 너무나 커 보였습니다. それよりも目の前にある水の多さそして後ろから来る軍勢の方がまさに強いと思ってしまいます。 그들은 하나님의 능력을 잃어버렸습니다. ですから神様の力をその瞬間に忘れてしまう。 그럴 때 そのような時 그들은 원망하고 하나님을 원망했던 것이죠. その時にイスラエルの民は神に対して恨み事を言い始めるわけです。 그때 모세를 통하여 하나님께서는 이스라엘 백성들에게 말합니다. そして神様はこのモーセを通してイスラエルの人々に伝えます。 너희는 두려워하지 말고 가만히 서서 여호와께서 오늘 너희를 위하여 행하시는 구원을 보라. あなたたちは恐れることなく、しっかりと立って今日あなた方のために行われる主の救いを見なさいという。 너희는 하나님의 구원을 보라고 말씀하십니다. あなた方はこの主の救いを見ろと書いてあるわけです、ね。 하나님의 능력을 보라는 것입니다. 神の力を見ろということです。 이것은 오늘 동일하게 우리에게 주신 말씀입니다. それは私たちの今の世においても同じように語られている内容です。 여러분의 믿는 하나님은 어떤 하나님이십니까? 皆様が信じている神様はどのような神様でしょうか。 어떤 책 제목이 이런 책 제목이 있습니다. こんな本のタイトルがあるんですけど Their God is too small. 그들의 신은 너무 작습니다. 그들의 하나님은 너무 작습니다. あの方は小さいですというそういうようなタイトル。 이 정치 환경을 보다 보면 하나님의 크심을 놓치게 됩니다. この政治の状況とかを見ると神様の偉大さを私たちが忘れがちです。 자녀의 문제가 너무 커서 하나님의 능력이 작게 보이는 것입니다. 子供の問題があまりにも大きくて神様の能力が見れなくなってしまいます。
여러분에게서 하나님은 어떤 분이십니까? 皆さんにとって神様はどのような存在でしょうか。 작은 하나님이십니까? 小さい神様でしょうか。 아니면 능력의 하나님이십니까? そうではなくて本当に力ある神様でしょうか。 여러분의 눈은 지금 무엇을 바라보고 皆 계십니까? さんの目は何を見ていますか。 크신 하나님을 바라보고 偉 계십니까? 大な神様を見ているでしょうか。 아니면 환경을 바라보고 계십니까? そうではなくて状況や環境を見ているでしょうか。 아니면 무능력한 자신을 바라보고 있습니까? もしくは自分の中に質問がいっぱい溢れている自分自身を見ているでしょうか。 사도 바울은 우리가 끊임없이 능력의 하나님을 바라봐야 된다라고 말합니다. 使徒パウロはこの本当にずっとこの主を見続けなさい、力ある主を見なさいと言い続けています。 비록 이 땅에서 우리가 죽음을 당한다 할지라도 もし私たちが死ぬような危機の中にあったとしたとしても、 능력의 하나님께서 力ある主は 우리를 부활시키시고 私たちを復活させ、 영광 가운데 우리를 세우실 것입니다. 栄光の姿への私たちを変えられることを信じます。 여러분, 이곳에 계신 한 분 한 분이 이런 하나님의 능력을 더 바라보게 되시길 주님의 이름으로 축원합니다. 皆さん、ここにいらっしゃる皆さんが本当に神様の力を豊かに体験するお一人一人となることを宣言いたします。 여러분 하나님을 더 알게 되기를 소망하시길 바랍니다. 神様のことをもっと知りたいと思うお一人一人になってください。 하나님의 능력을 더 보게 되기를 기도하시길 神 바랍니다. 様の力をもっと豊かに体験するお一人一人になってください。 여러분 앞에 약속된 영광스러운 미래를 쳐다보시길 바랍니다. 皆様の目の前に約束されている栄光の姿を豊かに味わうものとさせてください。 그것을 위해 날마다 기도할 때 하나님께서 여러분과 함께 하시고 여러분을 신앙을 붙들고 계시며 영광을 보여주실 것입니다. そのように皆様が信じて毎日毎日祈り主を求めているならば、その御言葉の通りになることを宣言いたします。 우리 욕과 못누리 교회 서로가 이렇게 기도하게 되시길 바랍니다. 私たちお互いにそのような祈りが豊かに回復されていくことを祝福いたします。 제가 잠깐 기도하겠습니다. お祈りをいたします。